เป็นแม่พระมารดา นางประไพลักษณา แม่มึงผู้เป็นเจ้า อดทนจนใจเศร้า บ่มีเบาเบยซัว คิดเป็นห่วงลูกน้อย บาดเท้าอยู่บ่เซา นางผู้ว่าซอยเจ้าแม่ดูท่าบ่เหมาะสม แม่หากต้มใจคิดห่วงนำบ่มีแล้ว บ่คือแนวบ่คือเจ้า ใจเฮาเป็นเอิงเลย จรรยาบรรณกะบ่เอิง เบิ่งท่าทางแข็งกระด้าง คือคนไพร่ต่ำสกุล อ้างว่าโตเป็นลูกเจ้านครใหญ่ลมวิสัย เบิ่งบ่ได้บ่มีงาม ผู้ซื่อนางสโหนน้อง ผู้ฮ้ายบ่มีแนวคือเพคะ พ่อปานฝอยขัดหม้อ ผมหยิกงอปานงอปลา ปากพ่อปานอีกา หน้ากะดำจั่งมือ คือผีบ้าเลาะถนน ผู้ฮ้ายได้ใจคักอีหลี ไผกะซาจนจน แม่มานายอายหลาย เบิ่งร่างกายกะคือแกะ แม่สิทนจั่งใดได้ บาดเบิ่งนางคนใส ผิวกายบัดนางคง เสด็จแม่ย่องกระหม่อมฉันเอาลูก แม่นมาจากก็ถูกต้อง นวลนิ่มอ่อนหวาน มารยาททุกด้านสมชาติเป็นสตรี หรือแม่นราชินีปลอม แม่ฮักซ้อนตะดนแล้ว หม่อมฉันกะว่าคือพระมเหสีล่ะเพคะ ร่างกายนางกลมเกลี้ยง เสียงจาก็น่าเบิ่ง เว้าม่วนคือจั่งหยังนี่ตัวเพคะ สายอีเลิงเลิงผู้จังเจ้า ก็นางน้อยแม่นผู้ใด พี่น้องเอ๋ย นี่สนม เจ้าค่ะ แม่น่ะ กินก็บ่ได้ นอนก็บ่หลับ เพคะ ตอนนี้นะ พระวิจิตรจินดาน่ะ ได้ฟื้นจากความตาย เพคะ แต่ว่าลูกของเฮาน่ะ กลุ้มใจหลาย แทบสิบ่อยากฟื้น ย้อนนางสโหนหน้าดำคนนั้น ก็นั่นสิเพคะ แล้วพระมเหสีน่ะมีทางแก้ไขอีหยังบ่ล่ะเพคะ นก เพคะ แม่ให้เจ้าเตรียมอุปกรณ์ไว้น่ะ ได้มาหรือยัง เรียบร้อยเบิดทุกสิ่งทุกอย่างแล้วเพคะเสด็จแม่ แต่ว่าเสด็จแม่ใส่ให้หม่อมฉันไปหาใบตอกใบตอง แล้วเอาผ้าสีขาวมาเพื่ออีหยังล่ะเพคะเสด็จแม่ สงสัยคักๆ ก็นี่ล่ะ ก็นี่ล่ะ แม่อยากทดสอบเบิ่งว่า นางสโหนหน้าดำคนนั้นน่ะ จะเป็นธิดาแห่งโลมวิสัยจริงหรือบ่ ค่ะ ถ้าหากว่านางน่ะ เป็นธิดาแห่งโลมวิสัยจริงแล้วก็ นางนะ จะต้องทำบายศรีเจ็ดชั้น แล้วก็ย้อมผ้าเจ็ดสีได้ ถ้าหากว่านางบ่ใช่นะ นางจะต้องทำบ่สำเร็จ บ่ได้แท้นี่ ถวายบังคมเพคะเสด็จแม่ เสด็จแม่เพคะ หนูมาอยู่เมืองของเสด็จแม่น่ะหลายมื้อหลายวันแล้ว ปานใดเสด็จแม่สิจัดงานแต่งงานให้หนูสักทีล่ะเพคะ ใจเย็นๆ ก่อนนะจ๊ะแม่หนูสโหนจ๋า ใจเย็นๆ เพราะว่าตอนนี้นะจ๊ะ แม่น่ะ มีแนวจะให้เจ้าทำ ทำหยังล่ะเพคะ ใจเย็นๆ พระธิดา แม่น่ะ จะให้เจ้าน่ะทำบายศรีเจ็ดชั้น แล้วก็ย้อมผ้าเจ็ดสีล่ะสิจ๊ะ เพราะว่าญิงใดที่จะมาเข้าอภิเษกสมรสกับองค์ชายเมืองนี่แล้วก็ จะต้องทำบายศรีเจ็ดชั้น แล้วก็ย้อมผ้าเจ็ดสีได้ แล้วแม่หนูโหนน่ะ จะทำได้บ่ล่ะจ๊ะ ได้บ่ล่ะ ทำได้สิเพคะ อยู่เมืองโลมวิสัยสโหนน้อยทำทุกวันพระเนี่ยเพคะเสด็จแม่ กุลา มึงเป็นรับปากไว้เฮ็ดเองเด็ก กูบ่เคยเห็นมึงเฮ็ดจักเทื่อกุลา อีห่ามึง คันกูบ่รับปากกูก็หน้าแตกตัว คุยไว้ก่อนมา อีปอบนี่ ทำได้เพคะเสด็จแม่ ทำได้ปะจ๊ะ นก ถ้าเช่นนั้นนะ เอาอุปกรณ์นี่ไปให้แม่นาง ทำโดยฝีมือตัวเองล้วนๆ นะจ๊ะแม่หนูสโหนจ๋า เพคะ ไปเพคะ นี่ นี่คุณหญิงหนูหญิงโหนก สองคนน่ะคงจะได้ยินเต็มสองหูแล้วนะคะ เสด็จแม่ตรัสสั่งว่า นี่คือใบตอง ให้เธอสองคนน่ะไปเฮ็ดบายศรีเจ็ดชั้น นี่ผ้าสีขาว ให้เธอน่ะไปให้ย้อมเป็นเจ็ดสีนะคะ หญิงหนูหญิงโหนก หวังว่าเธอน่ะคงจะทำสวยงามนะคะ คุณหญิงหนูหญิงโหนกค่ะ ว้าย มึงจะมาบอกใกล้กูกะด้อกะเดี้ยแท้ หน้าคือบักหุ่งวัดอีห่านี่ กูสั่งวะ มึงเด้อ อย่าเป็นที่ของกูเด้อ อีกาลี มึงว่าเฮ็ดจั่งใดบายศรีเจ็ดสั้น เกิดมาเป็นผู้เป็นคนอยู่ตั้งแต่ในป่า แม่มึงว่ามันเฮ็ดแบบใด มึงว่าเอา บ่เคยได้ยินจักเทื่อบายศรี กูอยู่นำมึงก็ได้ กูเคยเห็นแต่ใบ ย้อนมึงไปของนั้น ผ้ามึงย้อมได้ผ้านั่น กูว่ากูต้องเฮ็ดดอก กูเฮ็ดบ่เป็นแม่กูว่า อีปอบเอ้ย พยายามสิแตกแดกไวๆ อีไวๆ ไวๆ ยามกูขอความช่วยเหลือเฮ็ดบ่ได้จักอย่างจักแนว เฮ็ดโคตรพ่อโคตรแม่มันแนวใดล่ะบัดนี้ บายศรีเจ็ดสั้นกูลาเฮ็ดบ่เป็นดอก เฮ้ย เอาพ่อเอาย่าเอาแค้นไปสิ สั่งย่าเว้าสั่นเบะปากเบะคอ แบะ ตะโคตรแม่นไปปีนบ่ปากเราเงา เฮ้ย ว่าบ่ กูลานางเจ็บแค้นเคืองขุ่นอยู่ในใจ มเหสีแม่ประไพลักษณะอยากหาเรื่องมึงว่า หาแนวเกมแนวแก้ เอาแพมาผัดผ่อน กูลานางใจอ่อน แนวบ่เคยได้ยองสิเป็นบ้านางเบื่อหลาย อยากเป็นเมียเจ้าอ้ายมาเอายากแต่น้อกู มึงว่าบ่ กูลานางอยากตบหูแม่พญาให้ตายซ้ำ หาแนวทำแนวบี้ หาวิธีบ่หยุดหย่อน พ่ออยากเอาไม้ค้อน ตีลำนำกะบาล มันตายเอง ว่าบ่เฮ็ดละ สั่ง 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 เอาลูกเอาผัวมีงาน บ่สั่งตับสั่งปอดแห้งแต่ ปากกะเบี้ยวเบี้ยวเบี้ยเบี้ยเธอเว้า ตบหูจังบาดงาน เฮ้ย ไป โอ้ย จากเจ้านางสนอน้อย เห็นใบตองกองขนาด ใบตองงามสาดหล่น สดชื่นแล้วชื่นบาน ดูนี่สิคะพี่สนอ ดอกมะลิหอมสะท้าน พร้อมดอกรักก็สวยสด ดาวเรืองงามลันทด บ่แม่นแนวสิหาได้ นางสิเอาไปไหว้เย็บบายศรีเบิ่งสากล คิดสะอ่อนดอกไม้ ใบตองพร้อมผัดเป็นงาม พ่อแม่เอ๋ย พี่สนอ ดูสิคะ แม่นผู้ใดเอาผ้าตั้งมากมายแล้วก็ใบตองมาทิ้งแบบนี้นะคะพี่สนอ มีแต่ของดีๆ ทั้งนั้นเลยนะไพลิน ค่ะ เราอยู่ว่างๆ น่ะ มาใช้เวลาว่างให้เป็นประโยชน์กันเถอะนะ จริงด้วยค่ะพี่สนอ เ ใจกุลาแล้ว อีแล้วแดงคอกัน มีทางนอนทางผ่านอยู่บนบ้านพ่อพญา มีแต่ซุมขี้ข้ามาต้อนรับอาหาร มีแนวใดก็กินเบิด อีกุลาบ่เคยพอ กินเบิดจานกินเบิดหม้อ บ่พอกินนางขอใหม่ กินไก่ตุ๋น กินไก่ต้ม เบิดมื้อละสี่โต ป๊าด อีห่านี่สแต็กว่าบ่จงให้กูกินน้ำติมึงอะ มึงสังเกตท้องกูโลด เบิดมื้อละสี่โต กินแกงหมูใส่ข้าวต้ม ขนมปาดขนมไทย มีแนวใดก็กินเบิด แม่นบ่ยังเหลือค่ะ กินแล้วนอนขาหงาย คอยทางไว้ท่าพี่ ยังแต่แว่นได้แต่หวี เบิ่งข้างขวาข้างซ้าย คือสมอายพี่พระองค์ กุลา มึงสิมาเว้าแต่เรื่องกินบ่ได้กุลา เป็นหยัง มึงเป็นพระธิดาแล้วเด้ มึงอย่าให้พระโอรสรู้ว่ามึงความสแต็กหลาย มึงเข้าใจบ่ อีห่านี่กูฮู้จักอยู่ มันนี่เป็นเรื่องบายศรี มึงจะได้เสียใจปะเนี่ย กูเฮ็ดบ่ได้แล้ว ย้อมผ้าก็บ่ทันได้ย้อม ย้อมบ่ได้ แต่ว่ากูถือกินปลาหมึก กูหิวข้าวอีกแล้วแม่ ดูสิคะ ผ้าเจ็ดสี ย้อมเสร็จแล้วสวยๆ นะคะพี่สโหน่ แม่ยุพลิน เรารีบเอาไปคืนถวายเสด็จพ่อเสด็จแม่กันเถอะนะ คือเลย เดี๋ยวๆ กูเว้าดีๆ เองนะ สโหน่ ยุพลิน กุลากับกาลี ราหูกำลังจะโอบ พระธิดาสโหน่น้อยเจ้าค่ะ พระธิดาถือหยังเจ้าค่ะ มาสวยแท้เจ้าค่ะ นี่กุลา เจ้าค่ะ มื้อนี้น่ะ พูดดีเป็นพิเศษ มีหยังในใจบ่ฮะ บ่มีดอกเจ้าค่ะพระธิดา กุลาบ่เคยเห็นอันพระธิดาอุ้มเนี่ย เขาเอิ้นอีหยังเพคะ นี่น่ะ เขา บ่รู้จักละกุลา นี่น่ะกะบายศรีเจ็ดชั้น นี่กะผ้าเจ็ดสี จั่งใดล่ะ องค์หญิงกุลา อ๊ะ พี่ลินกระโดด พระธิดา ไพลิน กุลาขอถือมึงไม่เอา น่าแปลกเนาะ ทุกมื้อทุกวันบ่เคยเห็นพูดดีกับเราชะนีเลย พี่สโหน่ ระวังตัวนะคะ อย่าลืมที่ว่ามันทำกับเรานะคะพี่สโหน่ นี่กุลา เจ้าค่ะ กุลาน่ะมีแผนการอีหยังในใจบ่ฮะ ถึงมาพูดดีกับเราเช่นนี้ กุลาบ่มีดอกเจ้าค่ะ กุลาอยากถือเบิ่งสิ อยากชื่นชมบารมีบายศรีเจ็ดชั้นน่ะเนาะ งามหายงามขาด เกิดมากุลาบ่เคยเห็นจักเทื่อ ถือเบิ่งแหน่แป๊บเดียว ไพลิน กุลากับกาลีนี่เป็นคนป่า คงจะบ่เคยเห็นของสวยๆ งามๆ เช่นนี้ ก็เลยคิดอยากเบิ่ง พี่คิดว่าให้กุลากับกาลีน่ะชื่นชมแป๊บเดียวนะ ถือแป๊บเดียว พี่สโหน่น่ะ ไพลินเตือนยังบ่เคยฟังเลย นี่กุลา เพคะ ถ้าหากเราให้กุลาน่ะชื่นชมบายศรีน่ะ กุลาสัญญาได้บ่ว่าจะคืนให้เรา ถือเบิ่งแหน่เพคะ คราวเดียว สัญญาก่อน พระธิดาเจ้าขา ถือคราวเดียวนะเพคะ เบิ่งแป๊บเดียว อีนี่ ป๊าด โอ้ย ย้อมง่ายๆ หนึ่งมึงเอ้ย อย่าเอ้ย กูเฮ็ดเองหรอก อันนี้กูเอาถิ่มนี่นะ กูก็ว่ามันเฮ็ดง่ายคือกัน คงจะบ่เคยเห็นจริงๆ นะคะ รีบๆ เอาคืนเถอะพี่สโหน่ มันแปลกๆ นะคะ บัดนี้ล่ะกูสิได้ผัว กุลา กุลาชื่นชมเสร็จเรียบร้อยแล้ว เราขอบายศรีคืนเถอะนะ ยังก่อน เราขอบายศรีคืนเถอะนะ ผู้ใดว่ากูสิคืนให้มึง ปะโท้ อีนี่นี่ ชั่วหายจังมาล่ะพี่สโหน่ ชั่วหายชั่วค่ะ นี่กุลา มันยัง เธอน่ะทำชะนีได้จังใดกัน บายศรีนั่นน่ะ เป็นของที่เราทำขึ้นมาเองกับมือนะกุลา เอาของของเรากลับคืนมาเดี๋ยวนี้นะ บอกว่าเอากลับคืนให้ บอกกันไป บอกกันไป มึงเคยได้ยินบ่อีสโหน่น้อยฮะ โอ้ คันอ้อยตกปากซ่างอย่าหวังว่าสิคืนกลับ มึงว่าบ่ มันหักไล่ล่าลับลวงลงในท้อง ของที่มึงทำไปอยู่ในมือของคนอื่น กูสิคืนก็ได้ กูสิบ่คืนก็ได้ ไผสิเว้าว่าหยังเว้ย แม่น กูบ่คืน นี่กุลา มันยัง เราน่ะบ่นึกบ่ฝันว่าเธอสิเป็นคนขี้โกงได้ถึงขนาดนี้ มึงหัวกูจักติฮะ อย่างน้อยๆ น่ะ เราก็เป็นคนช่วยชุบชีวิตของเธอให้ฟื้นขึ้นมานะกุลา แล้วกูบอก เอาของของเรามาเดี๋ยวนี้นะ กูบ่คืน พี่สโหน่ เข้าใจกุลาน่ะ พูดดีๆ ด้วย มันบ่ฟังดอกค่ะ มันต้องใส่กำลังอย่างเดียวแล้วค่ะ พี่สโหน่ ตีนแดงมัน เจ็บบ่ตั้งนา โตมันเป็นคนเซ่อบ่ทันการจักอย่าง แม่นสิสร้างกะบ่งอ เพราะโตนั้นโง่หลาย แม่นว่ากูสิผู้ฮ้าย ก็ฉลาดหลักแหลมแถมยังเป็นแฟนฮัก พี่พระองค์อวนอ้าย กาลีเราเจ็บนะ เจ็บก็ตายลูก แกมโกงนะสิกุลา อีโง่เอ้ย ให้ได้เปล่า ให้ไปนอนอยู่เหล้านำพวกไก่ เจ็บนะกุลา อย่าขึ้นไปเสนอหน้าบอกว่าเป็นคนทำ กูสินำมา ให้ซักตายแดดิน คันได้ยินมึงเว้าคำเดียวไปบอกเพิ่น คันแม่นกูนี่เอิ้นเตือนไว้ให้รับฟัง ให้มึงเนาอยู่ยังเกียไก่เกียหมู คันบ่ฟังคำกู บอกว่ามึงนั่นตายแน่ เด่นเอ้ย นี่กุลา แล้วจะขอบอกกุลาไว้นะตรงนี้เลยว่า มื้อนี้น่ะกุลาอาจจะมีความสุขบนความทุกข์ของพวกเรา แต่ถ้าหากมื้อหนึ่งข้างหน้าน่ะ เวรกรรมต้องตามสนองกุลาอย่างแน่นอน ไปกันค่ะ ไปกันค่ะพี่สนอง จัดการมันเอง มึงก็ให้กล้าบอกเรื่องใครเรื่องใคร เออ ถ้าเป็นผู้คนกูบ่เคยรู้จักเลยนะ โอ๊ย กูตีมันเกียกออกหลอกกูไต่เหล่าพวกอีห่า มึงทำดีมาก เดี๋ยวมื้อรุ่นน่ะ กูสิเอาชุดใหม่ให้มึงใส่งามกว่า เอาสีชมพูเด้อ